มาแล้วเจ้า สูตรน้ำตำสำเร็จนะเจ้า วันนี้แม่ต้อมมีตึงน้ำตำปลาร้า แล้วก็น้ำตำไทยมาฝากนะเจ้า ไปดูวิธีการทำเลยเจ้า ก่อนอื่นเฮาจะเตรียมน้ำมะขามเปียกก่อน ใจ๊มะขามเปียกตี้แกะเม็ด แกะเปลือก แล้วก็เส้นใยออกหื้อหมด ใจ๊ตึงหมด 250 กรัมนะเจ้า ใส่น้ำสะอาด 1 ลิตร หรือว่า 1,000 ml เคี่ยวไฟอ่อน 10 ถึง 15 นาที จ๋นกว่าเนื้อมะขามจะเปื่อยนะเจ้า พอเปื่อยดีแล้วก็ปิดแก๊สแล้วก็พักหื้อเย็น ระหว่างตี้เฮารอน้ำมะขามเย็นนะเจ้า เฮาก็จะมาเตรียมกระเทียมเนาะ ใจ๊กระเทียมไทยทั้งเปลือก เลือกเอาเม็ดตี้บ่ดีออกไปนะเจ้า แล้วก็พริกขี้หนูเนี่ย ใจ๊พริกขี้หนูสวน ใจ๊ตึงสีเขียวแล้วก็สีแดง เด็ดขั้วออก ส่วนพริกแห้ง ใจ๊พริกแห้งเม็ดน้อย เด็ดขั้วออกเหมือนกั๋นเจ้า ล้างพริกขี้หนูแล้วก็กระเทียมหื้อสะอาดก่อน เสร็จแล้วก็ผึ่งไว้หื้อแห้งก่อนเจ้า สำหรับมะนาว ใจ๊มะนาวแป้นนะเจ้า เลือกเอาแก่นตี้มันมีสีเขียวอมเหลือง จะบ่ใจ๊แก่นตี้สีเหลืองนะเจ้า พอน้ำมะขามเปียกเฮาเย็นแล้วก็เอามากรองนะเจ้า ใจ๊กระชอนตี้ต๋าห่างนิดนึงนะเจ้า จะได้กรองง่าย เนื้อมะขามตี้ได้ก็เดี๋ยวเฮาจะเอาไปปั่นหื้อละเอียดนะเจ้า เวลาปั่นก็เอาน้ำมะขามตี้เฮากรองได้ตะเกียะเติมลงไปหน่อยนึงนะเจ้า จะได้ปั่นง่าย พอปั่นละเอียดดีแล้ว ก็เอาไปกรองด้วยผ้าขาวบาง ต๋าห่างแหมรอบนึ่งนะเจ้า น้ำตี้เฮากรองได้ตะกี้ก็เอาใส่ไปตวย แล้วก็บีบกรองหื้อแห้งเลยนะเจ้า หลังจากนั้นใส่น้ำสะอาด 500 ml นะเจ้า อันนี้น้ำมะขามเปียกเฮาก็เรียบร้อยแล้ว สามารถเก็บใส่ขวดแล้วก็เก็บแจ้ตู้เย็นไว้ใจ๊ได้นะเจ้า ก๋านผ่ามะนาวนะเจ้า หื้อผ่าแนวนี้ เวลาคั้นน้ำมะนาว น้ำมะนาวจะได้บ่ขมนะเจ้า เวลาบีบมะนาว บีบด้วยแฮงปกตินะเจ้า บ่ต้องบีบแฮงเกิน เพราะว่าน้ำมะนาวจะขมนะเจ้า ถ้าเฮาบีบแฮง แล้วก็ใจ๊กระชอนกรองตวยนะเจ้า เฮาจะใจ๊โถปั่นโถน้อยนะเจ้า ในก๋านปั่นพริกปั่นกระเทียม แบ่งปั่นนะเจ้า ปั่นพริกแห้งเนี่ยปั่นหยาบเนาะ ใจ๊วิธีก๋านกดเปิดปิดสลับกั๋นอย่างอี้นะเจ้า หื้อละเอียดประมาณนี้ก็ปอแล้วนะเจ้า กระเทียมเนี่ยเฮาก็ปั่นตึงเปลือกนะเจ้า ส่วนพริกขี้หนู เฮาก็จะปั่นหยาบ แบ่งปั่นนะเจ้า ใจ๊วิธีเปิดปิด เปิดปิดอย่างอี้ จะได้บ่ละเอียดเกินไปนะเจ้า หลังจากตี้เตรียมเสร็จเรียบร้อยแล้วนะเจ้า เฮาจะทำน้ำตำไทยนะเจ้า น้ำมะขามเปียก 300 ml น้ำป๋าทิพรสนะเจ้า 300 ml น้ำตาลปี๊บ 550 กรัมนะเจ้า เปิดไฟอ่อนๆ แล้วก็กวนไปเรื่อยๆ จ๋นกว่าน้ำตาลปี๊บจะละลายนะเจ้า พอน้ำตาลปี๊บละลายแล้ว หื้อปิดแก๊สทันที แล้วก็ใส่ผงชูรส 3 ช้อนโต๊ะ คนหื้อละลาย สุดท้ายก็ใส่น้ำมะนาวแหม 200 ml เจ้า หลังจากนี้ก็จะพักไว้หื้อเย็นก่อนนะเจ้า แล้วก็ทำสูตรน้ำปลาร้าต่อเลยนะเจ้า ใจ๊น้ำปลาร้าปรุงสุกนะเจ้า 500 ml แม่ต้อมใจ๊ของลุงนายนะเจ้า สูตรของลุงนายเนี่ยจะบ่หวาน บ่เก็ม แล้วก็บ่คาวนะเจ้า สำหรับใผตี้ต้องก๋านสนใจ๋นะเจ้า แม่ต้อมจะแปะลิงก์ไว้หื้อตี้รายละเอียดคลิป สามารถเข้าไปดูสอบถามแล้วก็สั่งซื้อได้นะเจ้า หลังจากนั้นก็ใส่น้ำตาลปี๊บ 300 กรัม น้ำป๋า 50 ml นะเจ้า เคี่ยวไฟอ่อนจ๋นกว่าน้ำตาลปี๊บจะละลายดีเจ้า ใส่ผงชูรส 3 ช้อนโต๊ะ คนหื้อละลายนะเจ้า พอละลายดีแล้วก็ปิดแก๊สได้เลยเจ้า แล้วก็ใส่น้ำมะขามเปียกนะเจ้า 300 ml ใส่น้ำมะนาว 200 ml เจ้า เสร็จแล้วก็พักไว้หื้อเย็นก่อนเจ้า ระหว่างตี้เฮารอน้ำตำส้มเฮาเย็นนะเจ้า เฮาก็เตรียมมะเขือเทศเนาะ มะละกอ เตรียมมะละกอแล้วก็เครื่องตำส้มนะเจ้า เตรียมไว้เลย ขูดเส้นมะเขือเทศไว้นะเจ้า แล้วก็แครอทนะเจ้า แครอทเนี่ยใจ๊แค่ประมาณ 10% เพิ่มสีสันนะเจ้า น้ำตำสูตรปลาร้านะเจ้า พอหายฮ้อนแล้วเนาะ ก็เอาพริกขี้หนูสวนปั่นหยาบเนี่ยใส่ลงไปเลย 150 กรัมนะเจ้า แล้วก็ใส่กระเทียมไทยปั่นหยาบ 60 กรัม ถ้าใผจะใส่พริกแห้งนะเจ้า หื้อใจ๊พริกแห้งเม็ดน้อยปั่นหยาบ 30 กรัม แล้วก็ใส่กระเทียมไทยปั่นหยาบ 60 กรัมนะเจ้า ส่วนน้ำตำไทยนะเจ้า ใส่พริกแห้งปั่น 30 กรัม แล้วก็กระเทียมไทยปั่น 60 กรัมนะเจ้า ใผตี้ต้องก๋านใจ๊พริกขี้หนู หรือว่าพริกจินดาสดนะเจ้า ก็เดี๋ยวแม่ต้อมจะแปะอัตราส่วนไว้ตี้รายละเอียดคลิปนะเจ้า เวลาตำนะเจ้า ก็ใส่ถั่วฝักยาว มะเขือส้ม เส้น แล้วก็เอาน้ำตำเนี่ยราดลงไปนะเจ้า จะตำหรือว่าจะแค่คลุกก็ได้นะเจ้า อันนี้เป๋นตำไทย รกนี้จะเป๋นตำปลาร้านะเจ้า ตำปูปลาร้า ใส่ปูดองตวยนะเจ้า ใส่เส้นมะเขือเทศ ใส่ถั่วดินนะเจ้า กุ้งแห้ง แล้วก็เอาน้ำตำสูตรปลาร้าของเฮาเนี่ย ราดลงไปอย่างอี้นะเจ้า บ่ตำก็ได้นะเจ้า แค่คลุกเคล้าอย่างอี้ก็ลำแล้วนะเจ้า เรียบร้อยแล้วนะเจ้า บ่ต้องตำก็ได้ น้ำตำสำเร็จของเฮาเนี่ย เฮาสามารถเอาใส่ขวด แล้วก็เก็บใส่ตู้เย็น ใส่ช่องฟรีซนะเจ้า เก็บไว้ได้เมินนะเจ้า ตำไทยเนี่ยหอมมะนาวขนาดเลยนะเจ้า หวานเปรี้ยวก่ำลังดี ส่วนตำปลาร้าเนี่ย น้ำฮ้าหอมขนาดเจ้า จัดเป๋นเซตอย่างอี้ไว้ขาย ขายแยกนะเจ้า เอาน้ำตำแยกต่างหาก อย่างอี้ก็ดีนะเจ้า ลองเอาไปทำกิ๋นทำขายกั๋นดูนะเจ้า รับรองว่าสูตรเนี้ยถูกปากแน่นอน โอกาสที่ยิ่งใหญ่มักจะเกิดขึ้นในช่วงที่เศรษฐกิจตกต่ำ ถ้าคุณมองหาโอกาส มันจะมีอยู่เสมอ และเช่นเดียวกัน ถ้าคุณมองหาแต่อุปสรรค มันก็จะมีเยอะแยะเต็มไปหมด มันขึ้นอยู่กับสิ่งที่คุณเลือกที่จะมอง แล้วปะกั๋นใหม่คลิปหน้านะเจ้า สวัสดีเจ้า